경기도 연천의 한 군부대에서 자고 있던 일병이 사망한 충격적 사건. 더욱 놀라웠던 건 그의 사인이 수면무호흡증이었다는 것이다. 심근경색이나 뇌졸중의 후유증에 의한 심혈관 질환으로 인한 사망률이 급격하게 늘어날 수 있는 질환입니다. 대한민국 성인 4명 중 1명이 갖고 있다는 숙면의 적 코골이. 단순한 수면 습관이라 간과해서는 안 될 심각한 질환 중 하나라는데, 잠이 보약이란 옛말이 괜히 나온 게 아니란 말씀. 수면 건강에 켜진 적신호. 당신의 밤은 안녕하십니까? 경기도 광주에서 무려 3대째 수제 클래식 기타의 명맥을 이어가고 있다는 오늘의 주인공 엄홍식 씨. 그의 기타는 국내뿐 아니라 해외에서도 명품 중에 명품으로 손꼽히고 있는데, 기타 하나를 만드는데 몇 년의 세월이 걸릴 만큼 손이 많이 가는 작업이라는데, 조각 수준까지의 그 섬세함을 요구하는 부분이 상당히 많거든요. 그러다 보니까 이제 손끝에 집중을 해가지고 작업을 하기도 하고. 그렇게 오전 작업을 끝마치고 잠시 쉬어가는 휴식 시간. 긴장이 풀어져서일까, 홍식 씨 의자에 등을 대기 무섭게 졸기 시작한다. 잠깐 눈만 조금 붙인다는 것이 어느새 코까지 골며 깊은 잠에 빠진 홍식 씨. 누가 업어가도 모르겠다. 그런데 그의 코 고는 소리를 소음과 비교하면 어느 정도 수준일까? 소음 측정기로 직접 확인해 나선 제작진. 고요한 작업실에 울려 퍼지는 거칠고 탁한 소리. 결과는 놀라웠다. 낮잠인데도 무려 71데시벨에 이르는 가공할 만한 코골이 사운드의 위력. 일반적으로 지하철 내부 소음이 약 80데시벨, 청소기 소리나 번화가의 소음은 약 70데시벨가량 된다고 하니 홍식 씨의 코 고는 소리 결코 웃어넘길 정도가 아니다. 대낮부터 세상 모르고 잠을 잔 홍식 씨. 헌데 어째 안색은 더 피곤해 뵌다. 오후 작업을 위해 정신을 도하사불성 맑은 공기로 산소도 공급해보고 스트레칭으로 몸도 풀어보는데, 그의 평균 수면 시간은 어느 정도일까? 이게 한 8시간에서 뭐 때로는 6시간 자기도 하고요. 자고 일어나면 좀 이제 몸이 개운하지 않은 게 좀 많죠. 홍식 씨처럼 불면증이나 수면 무호흡증 등 수면 장애를 겪는 환자는 2008년 이후 무려 70% 가까이 증가했다. 보통 잠을 잘 때 코가 막히거나 목젖이 처져 기도가 좁아지면 그로 인한 진동이 발생하는데, 그 소리가 바로 코골이다. 심해지면 기도 전체가 막혀 일시적으로 호흡이 끊어지는 수면 무호흡이 발생한다. 문제는 이 수면 무호흡 증상으로 인해 혈중 산소량이 떨어지게 되고, 우리의 몸은 산소 공급을 보다 원활히 하기 위해 심박수와 혈압을 올린다. 결국 이로 인해 만성고혈압과 각종 뇌질환의 위험성까지 높아진다는데, 무호흡이 반복적으로 생기게 되면은 기억력의 감퇴나 인지 능력의 저하 등의 종합적인 대뇌 기능이 좀 감소될 수 있습니다. 잠을 자도 늘 피곤하다는 홍식 씨. 그가 잠든 사이 무슨 일이 벌어지는 걸까? 잠을 자는 동안 뇌파와 안구 운동, 혈압과 코골이, 호흡 정도 등을 측정하고 잠자는 모습을 촬영해 수면의 질과 장애의 원인을 종합적으로 분석하는 수면다원 검사를 받아보기로 했다. 이런 제가 하고 있는 문제점들이 개선이 될 거라는 희망을 갖고서 잘 잡아야죠. 안녕히 주무세요. 평소에도 쉽게 잠들지 못한다는 홍식 씨. 아니나 다를까, 낯선 환경 탓인지 더욱더 잠을 이루지 못하는데, 그 후로도 한참을 더 뒤척이다 겨우 잠이 든 홍식 씨. 지난밤 홍식 씨 수면 검사 결과는 어떻게 나왔을까? 3D CT와 수면다원 검사 그래프를 살펴보는데, 지금 검사 결과는 중등도보다 더 한 단계 위인 중증이세요. 길게는 1분 가까이도 숨을 쉬지 않는 무호흡 구간이 반복되는 모습. 지금 보시면 대략 봐도 앞뒤폭 자체의 기도가 좀 좁은 경우시기 때문에 성인의 잠은 5단계로 나뉜다. 얕은 잠인 1, 2단계와 깊은 잠인 3, 4단계를 거쳐 꿈을 꾸는 렘 수면에 도착하는 데 걸리는 시간은 약 90분.
하룻밤 이 주기가 너댓 번 반복된다. 홍식 씨의 경우 바로 이 수면 주기에 문제가 생겨 끊임없이 얕은 잠만을 반복한다고 했다. 잠을 자긴 했지만 사실상 깨어있는 것이나 다름없다는데 생각보다 심하니까 당황스럽네요. 제가 조금 심각하게 고려를 해봐야 될 것 같아요. 여러 가지로. 그냥 유전이 이렇게 생각을 했는데 그건 아닌 것 같네요. 여기서 잠깐 잠에 관한 오해와 진실. 수면 무호흡증은 뚱뚱한 사람들만의 문제다? 놀랍게도 정답은 X. 다양한 체중의 실험군을 대상으로 한 수면 검사 중 정상 체중 그룹에서도 54%가 수면 무호흡 증상을 보였다. 수면 무호흡을 일으키는 원인에는 비만 외에도 구강의 구조적 문제 등 다양한 원인이 있다는 사실. 두 번째, 양을 세면 잠이 잘 온다? 정답은 X. 옥스퍼드대 실험 결과 양을 세지 않은 그룹이 20분 먼저 잠들었다고 한다. 양을 세다가 오히려 날밤 샐 수도 있다는 사실. 만약 정상적인 생활을 하고 있는데도 불구하고 만성적인 피로감에 시달리거나 낮잠을 주체할 수 없다면 우리가 모르는 사이 코골이나 무호흡 또는 불면증 같은 질병으로 인해 수면이 제대로 이루어지지 않고 있다는 사인일 수도 있다. 수면 무호흡증은 심장과 뇌혈관을 타겟으로 하는 질환입니다. 비수술적 치료로는 이제 양압기로 하는 기도를 일시적으로 수면 중에 넓히는 치료를 해볼 수도 있고요. 수술적 치료로는 기도를 필요한 만큼 넓힐 수 있는 기도 확장 수술을 시행할 수도 있습니다. 조기에 발견하면 이런 리스크를 모두 다 줄일 수 있기 때문에 의심될 수 있는 증상이 있으시다면 병원을 찾으셔서 전문의 진료를 보시는 게 꼭 필요하겠습니다. 무심코 방치하면 심각한 합병증까지도 불러일으킬 수 있는 공포의 수면 무호흡증. 당신의 밤은 안녕하십니까?